다담한 릴스에 등장할 때마다 물어보시는 그 밀폐 용기. 각종 조미료 담기 좋은 500ml부터 대용량 식재료 보관에 용이한 3.2L까지. 다른 건 몰라도 쌀 잡곡은 꼭 여기에 보관해보세요. 칼각 정리는 물론 365일 신선하게 보관이 가능해요. 특허받은 원터치 버튼 설계로 실리콘실에 균일한 압력이 가해지면서 원터치 한 번으로 완벽한 밀폐력을 자랑합니다. 총 5가지 다양한 용량으로 구성되어 있어 용량에 따라 식재료 착착 넣어 보관하시면 보기도 좋고 찾기도 쉬워 칼각이 유지됩니다. 세트 패키지는 추석 선물용으로도 딱 좋아서 이번에 수량 비상이니 오픈런 추천드려요. 추석 전 마지막 공구라 역대급 혜택으로 준비했습니다. 같이 쓰실 분 댓글 주세요.